30번 문제 같은 경우는 이렇습니다. 한번 보세요. 이 문제를 풀 때는 어떻게 푸는가 하면 제일 마지막에 이렇게 읽어보고 그리고 전체적 맥락을 잡고 난 뒤에 이렇게 읽으시면 되는데 여기에 관련돼서 제가 요 얘기를 좀 드릴게요. 약간 좀 음모론적인 이야기인데 여러분 설탕 있죠? 설탕이 몸에 좋아요, 나빠요? 소금 있죠? 몸에 좋아요, 나빠요? 설탕은요, 이제 이 한의학에서 말하면 위장이 나쁜 분들은 설탕이 약입니다. 소금은요, 왜 빛과 소금이라고 하지 않나요? 이게 우리 몸에서 생성되어지는 물질이 아니기 때문에 빛과 소금은 항시 갖고 있어야 돼요. 자, 그래서 여러분은 모르겠습니다. 저랑 연식이 비슷하신 분들은 우리 한번 생각해 봅시다. 우리 어렸을 적에 식당 가면요. 반드시 뭐가 있죠? 그 식당에는 소금과 그다음에 간장이 항상 있어요. 그래서 내한테 맞게끔 간을 맞추어서 식사를 하세요라고 하고 소금 간장이 항상 있었어요. 그리고 물도 뜨시게 나왔죠. 근데 이게 어느 순간 뜨신 물보다는 찬물이 좋다, 소금 간장이 독이다라는 이야기로 인해서 사실은 우리 지금 질병 달고 살지 않나요? 그렇죠. 그러면 여기에 관련돼서 소금 설탕에 관련돼서 위험하다, 위험하지 않다는 사실이 아니고요. 이거는 지금 국제 이 금융 시장의 니즈에 의해서 좌지우지되지 않는가라는 이런 발칙한 생각을 하시면요. 뭐죠? 이런 문제가 상당히 잘 읽히고요. 그리고 이걸 적나라하게 얘기하는 이야기들은 못 알아먹죠. 왜 그런가 하면 이걸 이제 사실 설탕이나 소금이 약이거든 이라고 이야기를 하려면은 어떻게 보면 좀 목숨을 걸어야 되는 것도 있다 보니까 그런 문제들은 웬만한 사람들이 못 읽도록 해석을 해가지고 나와요. 그런 것을 제가 또 말씀을 드린 게 있죠. 한번 보시면 그렇습니다. 그래서 여러분 이 문제를 읽으면서 해석이 잘 안 된다는 거는 왜 그렇죠? 나는 그렇게 그죠? 이 전체 사회가 이제 가스라이팅하는 어느 한 방향으로 생각하기 때문에 수능은 항상 다른 방향으로 이야기를 하게 되고 그것도 굉장히 학술적인 어떤 라지 버케버러리와 이런 하이 레벨 센텐스를 가지고 제시를 하면 당연히 모르죠. 모를 수밖에 없죠. 그죠? 자, 그래 보면 됩니다. 자, 여기 보시면은 설탕에 관련된 이야기가 나오는데요. 자, 기사가 설탕을 많이 쓰도록 한 기사가 있었단 말이에요. 자, 그럼 한번 생각해 봐요. 여러분, 이 기사가 그 설탕을 많이 소비해야 된다라는 기사를 내려면은 어떻게 해야 돼요? 그럼 이제 설탕이나 소금 먹고 난 뒤에, 그러니까 여기는 설탕이네요. 설탕 먹고 난 뒤에 몸에 어떤 변화, 건강한 변화를 이렇게 설득할 수 있는 과학적인, 그렇죠? 어떤 뭔가의 어떤 근거를 대고 얘기를 해야 되지 않나요? 그렇잖아요. 근데 거기에 대한 이야기는 싹 빠지고, 그렇죠. 옛날에 이렇게 돈 벌랐고, 그렇죠. 이래 인플루언셜 아티클이 이렇게 나타났고, 이 아티클은 그러니까 이 영향을 끼치는 어떤 기사들이 그 신문 기사에 보면 설탕을 먹어야 됩니다라는 어떤 과학적 근거가 이렇습니다라는 게 나왔을 거고, 이 아티클은 뭐를 형성했죠? 이 Generation of Changes에서 특히 뭐 하는 데 있어요? Eating patterns. 맞죠? 먹는 이 패턴에 대한 세대적 어떤 변화를 형성해 왔단 말이에요. 되겠나요? 그러면, 근데 이제 이게 나중에 이제 알고 보니까 뭐다? 이런저런 여러 가지 질병에 걸린다. 비만이나 당뇨 같은 게 있다. 틀린 건 아니죠? 그런데 또 비만하고 당뇨하고 다른 어떤 증세를 갖고 있는 우리 사람들의 어떤 그 몸에 쓰는 이 설탕이라는 게 어떻게 보면 약일 수도 있죠. 약도 되고 병도 되고 하죠. 그래서 이제 백종원 아저씨가 설탕 팍팍 뿌리는 거, 전 굉장히 시원하게 보고 있거든요. 왜 그런가 하면 설탕 부족으로 인해서 계속 단계 땡기는, 여러분, 우리가 과식을 하는 이유가 뭐예요? 필요한 영양분이 섭취가 덜 되면요. 계속 먹고 싶어지는 거죠. 그 아마 저는 지금 이게 소금 부족인 것 같아요. 그죠? 그러니까 계속 먹잖아. 그죠? 일단 그런 게 있습니다. 아무튼 그래서 그러니까 옛날에 그럼 이 사람들이 바보라 가지고 이제 이 아티클을 갖다 밀어붙이는 아니죠. 그 이팅 패턴을 갖다가 바꾸려면 그만큼의 과학적 근거와 그리고 이제 이 세계적인 어떤 니즈에 이제 맞춰 가지고 그 얘기가 나오는 거라고 보면 돼요. 그래서 서로 좀 돈 버는 구조가 되죠. 그죠? 음.
그래서 제가 저번에 이런 얘기 했잖아요. 우리가 그 수백만 년 동안 진화의 과정을 겪으면서 소금을 링겔로, 그죠? 외부적 핏줄, 베인으로, 베인 인젝션으로 지금 받는 제 첫 번째 이상한 세대죠. 그죠? 말도 안 되는 이상한, 그죠? 예. 아무튼 그렇습니다. 그래서 이걸 갖다, 이게 뭐였죠? 인커러지 했겠죠. 인커러지 했겠죠. 뭐, 퍼스트를 했겠죠. 그죠? 이렇게 되는가? 답은 뭐라고 돼 있죠? 이렇게 돼 있죠. 그죠? 어, 이렇게 됐을 겁니다. 그죠? 음, 포스가 요거죠. 그죠? 그렇죠. 뭔가 이제 양육하고 뭔가 이렇게 육성하고 촉진하고 이런 것들이죠. 그죠? 설탕 많이 잡사라라고 하는 것들로 이렇게 나온 걸로 알고 있습니다. 그래서, 이제 이런 거 보면 좀 재밌죠, 그죠? 왜냐하면 이런 식의 제가 약간의 좀 시계 이야기한 것들을 갖고 있으면 수능은 여러분들이 왜 물론 이렇게 네 생각이지라고 할 수 있죠. 그게 이제 제 생각이니까 약간 조금 발칙한 생각을 좀 하십시오. 왜 그런가 하면 수능은 거기에 대한 적나라한 이야기들이 상당히 많습니다. 물론 이게 그만큼 이제 틀린 문제도 아닌데 상당히 어렵게 풀었다라고 얘기하더라고요. 그래서 제가 그 얘기를 좀 들으니까 읽어보니까 야 이거 뭔 말인지 알겠습니다. 그러니까 방금 했던 요 느낌으로 문맥을 다시 한번 여러분들이 읽어보면 상당히 좀 쉽고 재미있게 읽혀질 거예요. 자, 그러한 즐거움을 저는 뺏고 싶진 않네요. 그죠? 자, 한번 해보세요. 제가 이렇게 뒷받침되어지는 이런 이야기를 가지고, 그러면 어떤 음식에 관련된 이야기가 좋다 나쁘다라는 것이 실제적인 객관적 과학적인 증명을 통해 가지고 사람들의 건강을 증진하는 것이 아니라 자본에 의해서 좌지우지됩니까? 네, 저는 그렇게 생각됩니다. 그리고 그러한 행태들을 해왔죠. 그러면 역사는 반복하지 역사가 맞아 우린 옛날에 이거 잘못했지 하면서 되는 것은 아니라고 보신다면 조금 더 이제 수능 문장에 대한 함의를 알 수 있고 되게 재밌게 볼 수 있고 남들이 보지 않은 어떤 세계를 여러분들이 볼 수 있습니다. 자, 요건 이렇게 설명드릴게요. 30분 끝.